ޑީޕީއެސް ޓެލެކްލާސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ޑީޕީއެސް ޓެލެކްލާސް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ ކިޔަން. މި ހަފްތާ މިސް މި ބައްދަލުކޮށްލީ ގްރޭޑް 3ގެ ޤުރުއާން ފިލާވަޅު ގެނެސްދޭ. އެގޮތުން ހުރިހާ ކުދިން ވެސް ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މި ހަފްތާ މިސް މި ބައްދަލުކޮށްލީ ގްރޭޑް 3ގެ ޤުރުއާން ފިލާވަޅެއް ގެނެސްދިން. އެގޮތުން ޤުރުއާން މި ހަފްތާގަ މި ގެނެސްދެނީ ގްރޭޑް 3ގެ ޢަރަބި އަކުރު ކިޔުމާ ލިޔުމުގެ ބައިގެ ތެރެއިން، އޭގެ ތެރެއިން ހަތަރު އަކުރުގެ ކަލިމާގެ ބައި. އެހެންވީމަ، ހަތަރު އަކުރުގެ ކަލިމާގެ ބައި ގެނެވުމުގެ ކުރިން ހިނގާބަ ހުރިހާ ކުދިން މިއަދުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓީރިއާއަކީ ކޮބައިތޯ ބަލާލަން. ލާނިން އިންޓެންޝަން. މިއަދު އަޅުގަނޑުމެން ދަސްކުރާނީ ހަތަރު އަކުރުގެ ކަލިމަ މަޚްރަޖުން ކިޔަން، ހަތަރު އަކުރުގެ ކަލިމަ ގުޅުވައިގެން ލިޔަން، އަދި ހަތަރު އަކުރުގެ ކަލިމަ އަކުރުތައް ވަކިކޮށްގެން ލިޔަން. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދު އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވާނީ، ތިކުދިންނަށް ކާމިޔާބު ވާނީ ހަތަރު އަކުރުގެ ކަލިމަ ފާހަގަކޮށް ކިޔުމުން، ދެން ހަތަރު އަކުރުގެ ކަލިމަ ގުޅުވައިގެން ލިޔުމުން، އެއަށްފަހު ހަތަރު އަކުރުގެ ކަލިމާގައިވާ އަކުރުތައް ވަކިކޮށްގެން ލިޔުމުން. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ތިކުދިން ގްރޭޑް 1، 1 އަދި 2ގަ ކިޔަވާލާ ފިލާވަޅުތައް މަތިން ކުޑަކޮށް ހަނދާންކޮށްލަމާ. އެގޮތުން ފުރަތަމަ މިސް ފަށާނީ އަލިފްބާގެ އަކުރުތަކުން. އެހެން ތިކުދިން ޖެހޭނެ އަލިފްބާގެ އަކުރުތައް ފުރަތަމަ ކިޔާލަން. އެހެން މިސްއާ އެއްކޮށް ކިޔާލާނީ އަލިފްބާގެ އަކުރުތައް. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ހާ، ޚާ، ދާލް، ޛާލް، ރާ، ޒާ، ސީން، ޝީން، ޞާދް، ޟާދް، ޠާ، ޡާ، ޢައިން، ޣައިން، ފާ، ޤާފް، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ހާ، ލާމް އަލިފް، ހަމްޒާ، ޔާ. ތިކުދިން އަލިފްބާގެ އަކުރުތައް ކިޔާލެވުނީ. ދެން ހިނގާބަ ދެން އިން ބައި ބަލާލަން. ދެން ކިޔަވާލާނީ އަލިފްބާގެ ފިލިތައް. އެގޮތުން ފުރަތަމަ ފިއްޔަކީ އަބަފިލި. އަބަފިއްޔަށް ޢަރަބިން މި ކިޔަނީ އަލް ފަތްޙާ. އަލް ފަތްޙާ. އަބަފިލި ކިޔާނީ އަނގަ ހުޅުވައިގެން. އަބަފިލި ލިޔެފަ އޮންނާނީ އަކުރުގެ މަތީގަ. އެ މިސާލު، ތިން މިސާލެއް ކިޔާލާނެ. އަލިފް އަބަފިލި އަ. ބާ އަބަފިލި ބަ. ތާ އަބަފިލި ތަ. ދެން އިބިފިލި. އިބިފިއްޔަށް ޢަރަބިން މި ކިޔަނީ އަލް ކަސްރާ. އަލް ކަސްރާ. އިބިފިލި ކިޔާނީ ތިރީ ކަތުރު ކަށިގަނޑު ތިރިކޮށްގެން. އިބިފިލި ލިޔެފަ އޮންނާނީ އަކުރުގެ ތިރީގަ. މިސާލަށް، އި، ބި، ފި. އުބުފިލި. އައްޟައްމަ. އުބުފިލި ކިޔާނީ ދެ ތުންފަތް އޫކޮށްގެން. އުބުފިލި ލިޔެފަ އޮންނާނީ އަކުރުގެ މަތީގަ. އަލިފު އުބުފިލި އު، ބާ އުބުފިލި ބު، ތާ އުބުފިލި ތު. ދެން ކިޔާލާނީ ސުކުން. ސުކުން އޮންނާނީ އަކުރުގެ މަތީގަ. ހިނގާބަ ސުކުނުގެ ބައެއް އަކުރުތައް ކިޔާލަ، ސުކުން ކޮށްލައިގެން ބައެއް އަކުރުތައް ކިޔާލާނަން. އަ. އަލިފް އަބަފިލި ބާ ސުކުން އަބް. އަލިފް އަބަފިލި ތާ ސުކުން އަތް. އަލިފް އަބަފިލި ސާ ސުކުން އަސް. އަލިފް އަބަފިލި ޖީމް ސުކުން އަޖް. އަލިފް އަބަފިލި ހާ ސުކުން އަހް. އަލިފް އަބަފިލި ޚާ ސުކުން އަޚް. އަލިފް އަބަފިލި ދާލް ސުކުން އަދް. އަލިފް އަބަފިލި ޛާލް ސުކުން އަޛް. އަލިފް އަބަފިލި ރާ ސުކުން އަރް. އަލިފް އަބަފިލި ޒާ ސުކުން އަޒް. އަލިފް އަބަފިލި ސީން ސުކުން އަސް. އަލިފް އަބަފިލި ޝީން ސުކުން އަޝް. ސުކުންތައް. ދެން ދަސްކޮށްލާނީ އަލިފް ބާގެ ފިލީގެ އަޑު ދެމޭ ގޮތް. އަލިފް ބާގެ ފިލީގެ އަޑުގެ ތެރޭގަ އަބަފިލި ދެމޭ ގޮތް. އަބަފިލި މި ދެމެނީ، އަބަފިލި ޖެހިގެންވާ އަކުރެއްގެ ފަހަތަށް އަލިފް ސުކުން އައުމުން. މިސާލަށް، އަލިފް އަބަފިލި އަލިފް ސުކުން. އާ ކިޔާނީ އާ. ބާ އަބަފިލި އަލިފް ސުކުން. ބާ. ތާ އަބަފިލި އަލިފް ސުކުން. ތާ. ދެން އިބިފިލި. އިބިފިލި ދެމޭ ގޮތް. އިބިފިލި ޖެހިގެންވާ އަކުރެއްގެ ފަހަތަށް ޔާ ސުކުން އައިމަ އިބިފިލި ދަމައިގެން ކިޔާނެ. މިސާލު، އަލިފް އިބިފިލި ޔާ ސުކުން. އީ. އަލިފް އިބިފިލި، ބާ އިބިފިލި ޔާ ސުކުން. ބީ. ތާ އިބިފިލި ޔާ ސުކުން. ތީ. އުބުފިލި ދެމޭ ގޮތް. އުބުފިލި ޖެހިގެންވާ އަކުރުގެ ފަހަތަށް ވާވް ސުކުން އައިމަ. މިސާލު، އަލިފް އުބުފިލި ވާވް ސުކުން. އޫ. ބާ އުބުފިލި ވާވް ސުކުން. ބޫ. ތާ އުބުފިލި ވާވް ސުކުން. ތޫ. އެހެން މީ އަލިފް ބާގެ ފިލީގެ އަޑު ދެމޭ. އެހެން މި ދެމޭއިރުގަ ދެ ހަރަކާތުގެ މިންވަރަށް ދަމައިގެން ކިޔަން ޖެހޭ. ތަންވީނުގެ އަކުރުތައް ކިޔާލާނެ. ތަންވީނު ޖަހައިގެން އަބަފިލި ދެފިލި، އިބިފިލި ދެފިލި، އުބުފިލި ދެފިލި. ފުރަތަމަ އަން، ބިން، ތުން، ސަން، ބިން، ހުން، ޚަން، ދިން، ޒުން، ރަން، ޒިން، ސުން، ޝަން، ޞިން، ޟުން، ޠަން، ޡިން، ޢުން، ޣަން، ފިން، ޣުން، ކަން، ލިން، މުން، ނަން، ވިން، ހުން، ޔަން، ޔިން، ޔުން. ދެން ކިޔާލާނީ ތަޝްދީދު. އެހެން ތަޝްދީދު ލިޔެފަ އޮންނަ ގޮތާ ކިޔާނެ ގޮތް. އަބަފިލި ތަޝްދީދު ލިޔެފަ އޮންނާނީ މިގޮތަށް. ކިޔާއިރުގަ ތާޔަކާ ތަޝްދީދުގެ ނިޝާނާ އަބަފިއްޔަކާ. އެހެން ކިޔާއިރުގަ ކިޔާނީ ތާގަ އަބަފިލި، ޒާ ސުކުން، ޒާ އަބަފިލި. ތަޒް، ތަޒް، ޒަ. މިކޮށް ތަޒް. އެއީ ކިޔާއިރުގަ އަންނާނެ ގޮތް. ތަޒް. އެހެން ސުކުނަކާ ފިއްޔެއް. އިބިފިލި ތަޝްދީދު. ތައްސި. ކިޔާއިރުގަ މިނަން ތާގަ އަބަފިލި، ސީނު ސުކުން، ސީނު އިބިފިލި. އެއީ ކިޔާއިރުގަ އަޑު އަންނަ ތައްސި. ލިޔާއިރު ލިޔެފަ އޮންނާނީ ތާ އަބަފިލި، އެންމެ ސީނެއް، ދެން ތަޝްދީދު ނިޝާނާ އިބިފިއްޔަކާ. އެ ކިޔާއިރު މިކިޔަނީ ތާ އަބަފިލި، ސީނު ސުކުން، ސީނު އިބިފިލި. ތައްސި. އުބުފިލި ތަޝްދީދު. ތައްޝު. ކިޔާނެ ގޮތަކީ ތައްޝު. ތާ އަބަފިލި، ޝީނު ސުކުމަށް، ޝީނު އުބުފިލި. ތައްޝު. ދެން ހިނގާ ދެއަކުރުގެ ކަލިމަ ތަޝްދީދާއެކު ކިޔާލަން. ދެން ދެއަކުރުގެ ކަލިމަ ތަޝްދީދާއެކު ކިޔާލަން. ދުށުން، ޢުޝުން، ބައްރުން، އުއްމުން. އަދި އެއްފަހަރު ކިޔާލަމާ. ދުށުން، ޢުޝުން، ބައްރުން، އުއްމުން. ދެން ދަސްކޮށްލާނީ ނުގުޅުވޭ އަކުރުތައް. އެހެން މި އަކުރުތަކުގެ ފަހަތަށް އެހެން އެއްވެސް އަކުރެއް ނުގުޅުވޭ އަކުރުތައް. އެހެން މީ ވަރަށް މުހިއްމުކޮށް ދަސްކޮށްލަން ޖެހޭނެ ބައެއް. ތިކުދިން މިއަދުގެ ހާސިލު ކުރަންޖެހޭ ފިލާވަޅު ދިއުމުގެ ކުރިން މިބައި ދަސްކޮށްލާފަ ހުރުން ވަރަށް މުހިއްމު. އެހެން ހުރިހާ ކުދިން ވަރަށް ރަނގަޅަށް މިބައި ފަރިތަކޮށްލަންވާނެ. އެހެން މި އަކުރުތަކުގެ ފަހަތަށް އެއްވެސް އަކުރެއް އައިސްއަކާ ނުގުޅުވޭނެ. އަކުރުތަކަކީ އަލިފް، ދާލް، ޛާލް، ރާ، ޒާ، ވާވް. މި އަކުރުތަކުގެ ފަހަތަށް އަކުރެއް އައިސް ކަމުގަ ވަންޏާ، އެއިން އެއްވެސް އަކުރަކާ މި އަކުރުތަކެއް ނުގުޅުވޭނެ. ނަމަވެސް، މި އަކުރުތަކުގެ ކުރިއަށް އަކުރެއް އައިސް ކަމުގަ ވަންޏާ، އެ އަކުރުތައް ގުޅުވޭނެ. މިސާލު ގޮތުގަ އަހަރު ކުރިއަށް އަކުރު އައިސް މި އަ، ޚަ، ޛަ. ޚާގެ ކުރިއަށް އަލިފް އައިމަ އެނީ ނުގުޅިފަ. ދެން އެފު ސައަލަ. ސީނުގެ ފަހަތަށް މި އަލިފް އައީ. އެނީ ގުޅިފަ. ސައަލަ. ދާލް. ދާލްގެ ފަހަތަށް އެހެން އަކުރެއް އައިމަ މިނީ ނުގުޅި. ދަޚަލަ. ދެން ދާލްގެ ކުރިއަށް ޞާދެއް އެނީ ގުޅިފަ. ޞަދަޤަ. ޛަހަބަ. އެ ދާލްގެ ފަހަތަށް އަކުރެއް އައިމަ ނުގުޅި. ޛާލްގެ ކުރިއަށް އަކުރު އައިމަ ގުޅިފަ. ކަޛަބަ. ރާ. ރަޖަޢަ. ތަރަކަ. ޒާ. ޒަޢަމަ. ޢަޒަމަ. މި ގުޅުވިފަ އިންނަ ގޮތަށް ނުގުޅުވޭ ގޮތް. ވާވް. ވަސަޤަ. ފަވަހަބަ. މި އަކުރުތައް މިނަނީ ކުރިއަށް އައިސް ކަމުގަ ވަންޏާ ދެން އެހެން އަކުރުތަކާ ނުގުޅުވޭ. އެކަމު އެހެން އަކުރުތަކެއް މި އަކުރުތަކުގެ ކުރިއަށް އެހެން އަކުރެއް އައިސް ކަމުގަ ވަންޏާ މި އަކުރުތައް އެބަ ގުޅޭ. ތިން އަކުރުގެ ކަލިމަ ކިޔާލަމާ. ތިން އަކުރުގެ ކަލިމަ ޚަލަޤަ، ވަޤަބަ، ޙަސަދަ، ބިރައްބި. أحد عنه كسبا. މިސް ކުރިން ކިޔާދިން ބައިތަކަށް ވިސްނައިގެން މި ފަހަރު މި ޖެހެނީ ކަލިމަތައް ކިޔާލަން. އެހެންވީމަ އަދި އެއްފަހަރު ކިޔާލަމާ. خلق، وقب، حسد، برب، أحد، عنه، كسب. ދެން މި އަކުރުތައް، މި ކަލިމަތައް ދެން ހިނގާބަލަ ތިން އަކުރުތޯ ޔަގީންކޮށްލަން. އެހެންވީމަ ޔަގީން ކުރާނީ ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ހިނގާ އަކުރުތައް ވަކިކޮށްލަން. އޭރުން ޔަގީންވާނެ ތިކުދިންނަށް މި ތިން އަކުރުކަން. އެހެންވީމަ ހިނގާ ފުރަތަމަ خلق، ޚަލަޤގެ ފުރަތަމަ މި އިންނަނީ ކޮން އަކުރެއް؟ ޚާ. ދެން ގުޅިފަ މި އިންނަނީ ލާމް. ދެން ޤާފް. އެހެން މި ކިޔަނީ خلق. ދެވަނަ ކަލިމަ ވާވް، ޤާފް، ބާ، وقب. ތިންވަނަ ކަލިމާގަ ޙަ، ސަ، ދަ. އެހެން ޙާ، ސީން، ދާލް. برب. އެކާ ދިމާގަ މި އިންނަނީ ބާ ފުރަތަމަ، ދެން ގުޅިފަ މި އިންނަނީ ރާއެއް، އެއަށްފަހު ބާއެއް. برب. ދެން أحد، އަޙަދުންގެ މި އިންނަނީ ފުރަތަމަ އަލިފް އަބަފިލި، ދެން ހާ އަބަފިލި، ދާލް އުބުފިލި ތަންވީނި. އެހެންވީމަ މި ކިޔަނީ أحد. عنه، ޢަންހުގަ މި އިންނަނީ ޢައިން، ޢައިންގަ އަބަފިލި، ދެވަނަ މި އިންނަނީ ނޫން ސުކުން، ހާ އުބުފިލި. އެހެން މި ކިޔާނީ عنه، عنه. ތިންވަނަ كسب. ކާފް ބައްޓަން އެނެ ބަދަލުވެފަ، އެހެންވީމަ ކާފެއް އެއީ. ދެން ސީނެއް، ބާއެއް. އެހެން ގުޅުވާފަ އިންނައިރު ކާފްގެ ބައްޓަން އެބަ ބަދަލުވޭ. އަކުރުގެ ބައްޓަން ބަދަލުވެގެން އެބަދޭ. އެހެން މި ތިން އަކުރުގެ ކަލިމަ. ދެން ހިނގާ ހަތަރު އަކުރުގެ ކަލިމަ ކިޔާލަމާ. އެހެން މިހާރު މި ކިޔާނީ ހަތަރު އަކުރުގެ ކަލިމަ. ހަތަރު އަކުރު ކަލިމާގަ މި އިންނަނީ އަކުރުތައް ވަކިވަކިން ހަތަރު އަކުރުކަން ޔަގީން ކަމާއެކީގަ ތިކުދިންނަށް ފެންނާނެހެން. އެހެންވީމަ ތިކުދިން ދަސްކޮށްލާނީ ހަތަރު އަކުރުގެ ކަލިމަ ފުރަތަމަ ކިޔާލަން. އެހެންވީމަ ރާ ގަ އަބަފިލި ރަ، ސީނު އުބުފިލި، ވާވު ސުކުން، ލާމް އުބުފިލި ތަންވީނު. رسول. ދެވަނަ ކަލިމާގަ މި އިންނަނީ ތާގަ އަބަފިލި، ފާ އަބަފިލި، ރާގަ ތަޝްދީދު އަބަފިލި، ޤާފްގަ އަބަފިލި. تفرق. ތިންވަނަ ކަލިމަ، ޖީމްގަ އަބަފިލި، ހާ އަބަފިލި، ނޫނު ތަޝްދީދު އަބަފިލި، މީމު އަބަފިލި. جهنم. ދެން ހަތަރުވަނަ ކަލިމަ، ވާވު އިބިފިލި، ޒާ ސުކުން، ރާ އަބަފިލި، ކާފް އަބަފިލި. وزرك. ކުރިން ކިޔާއި ތިން އަކުރުގެ ކަލިމާގަ އަކުރުތައް ވަކިކޮށްލައިގެން ލިޔަން ދަސްކޮށްލި. މިހާރު މިއުޅެނީ އަކުރުތައް ގުޅުވާނެ ގޮތް ދަސްކޮށްލަން. އެހެންވީމަ رسول ފުރަތަމަ މި އިންނަނީ. އެހެންވީމަ ހަތަރު އަކުރު ކަލިމަ ގުޅުވައިގެން ލިޔާނެ ގޮތް ތިކުދިން ދަސްކޮށްލަންވާނެ. އެހެންވީމަ އެގޮތުން ފުރަތަމަ މި އިންނަނީ ރާގަ އަބަފިލި އިނީމަ ރާގަ އަބަފިލި. ދެން ރާޔާ ސީނާ ގުޅުވޭނެތަ؟ މިކުދިންނަށް ގުޅުވޭ އަކުރާ ނުގުޅުވޭ އަކުރު، ރާގެ ފަހަތަށް އެއްވެސް އަކުރެއް އައިސްގެން ނުގުޅުވޭނެ. އެހެންވީމަ ދެން މިއިނީ ސީން. އެހެން ސީނު ވަކި، ދެން ސީނުގެ ފަހަތަށް އަކުރު އަންނަންޏާ ގުޅުވޭނެ. އެހެން ސީނުގެ ބައްޓަމެއް ބަދަލު އައިސް. އެހެން ވަކި ހިސާބަކުން އޭނީ ސީނު ހުއްޓިފަ. ދެން ގުޅުވަން ޖެހޭނީ ވާވު. ވާވު ގުޅުވޭނެތަ؟ ވާވު އަންނަނީ ސީނުގެ ފަހަތަށް. އެހެންވީމަ ގުޅުވޭނެ. ގުޅުވާލާނީ މިހެން. ދެން ވާވުގެ ފަހަތަށް ލާމެއް އިނީ. ލާމް ގުޅުވޭނެބާ ވާވުގެ ފަހަތަށް؟ ނުގުޅުވޭނެ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެހެންވީމަ ލާމެއް ނުގުޅުވޭނެ. މި އިންނަނީ ވަކިން. ރަސޫލުން. ދެން ދެވަނަ ކަލިމަ. ފުރަތަމަ އިންނަނީ ތާއެއް. އެހެންވީމަ ތާ ހިނގާ ބައްޓަން ބަލާން. ތާގެ ބައްޓަމަށް އަންނަ ބަދަލު. ތާ އިންނަނީ ގުޅުވަން ރެޑީ ވެފަ. ކޮން އަކުރަކަށްބާ؟ ފާޔާ. ވަރަށް ރަނގަޅު. ފާ. އެހެންވީމަ ފާ ގުޅުވާނީ މިގޮތަށް ފާގެ އަބަފިލި. ދެން ފާޔާ ގުޅުވާން ޖެހެނީ ކޮން އަކުރެއް؟ ރާ. އެހެން ގުޅުވޭނެތަ ރާ؟ ވަރަށް ރަނގަޅު. ރާ ގުޅުވޭނެ. ގުޅުވުނީ. ތަފައްރަ. ދެން ރާގެ ފަހަތަށް ޤާފެއް އައިސް އިން. ގުޅުވޭނެބާ؟ ނުގުޅުވޭ ދޯ. އެހެންވީމަ ޤާފް ނުގުޅުވޭ. ރާގެ ފަހަތަށް އެއްވެސް އަކުރެއް އައިސްގެނެއް ނުގުޅުވޭ. އެހެންވީމަ މިހާރު މި ތަފައްރަޤަ ގުޅުވާލީމަ އިންނާނެ ގޮތަށް ތައްޔާރުކޮށްފަ. ދެން ތިންވަނަ ކަލިމަ. ޖީމް. ޖީމަށް ވެސް އޭނީ ބަދަލު އައިސް. އެހެންވީމަ ޖީމަކީ ގުޅުވޭ އަކުރެއް ވީމަ. އެހެންވީމަ ޖީމްގެ ފަހަތަށް މި އިންނަނީ ހާއެއް. އެހެންވީމަ ހާ ގުޅުވާލަން. ހާ ގުޅުވާލީމަ އިންނަ ގޮތް. އެހެންވީމަ ހާގެ ބައްޓަން ބަދަލުވެފަ އޭނީ. އެއަށްފަހު ނޫނު. ނޫނު ވެސް ގުޅުވާލެވޭ. ނޫނު ގުޅުވާލާއިރު މި އިންނަނީ މެދުން ކުޑަކޮށް ރޮނގެއް މައްޗަށް އެއްލާލާފަ. އެއީ އިތުރު އެހެން އަކުރެއް އިނީމަ ދޯ. ނޫނު ފާހަގަކޮށްލަމީ ނޫނު މަތީގަ މި އިންނަނީ އެއް ނުކުތާ. ދެން އެއަށްފަހު މީމާ ގުޅުވާލަންވީ. މިހާރު މި ކަލިމާގަ ހުރި ހުރިހާ އަކުރެއް ގުޅޭ. ޖަހަންނަމަ، ޖަހަންނަމަ. މި އަކުރުތައް މިހިރީ ގުޅިފަ. ދެން އެންމެ ފަހު ކަލިމަ ބަލާލަމާ. މި އިންނަނީ ވާވެއް ދޯ. ފުރަތަމަ ވާވް، ވާވްގެ އިބިފިލި ޖަހާފަ ދެން މި އިންނަނީ ވާވާ ޒާޔާ ގުޅުވާލަން ވެފަ. ގުޅުވޭނެބާ ވާވާ ޒާޔާ؟ ވާވްގެ ފަހަތަށް އެހެން އަކުރެއް އައިސްގެނެއް ނުގުޅުވޭ. އެހެން ޒާއެއް ނުގުޅުވޭނެ ވާވްގެ ފަހަތަށް. ޒާގެ ފަހަތަށް އެބަ ރާއެއް. އެ ރާ ގުޅުވޭނެބާ ޒާގެ ފަހަތުން؟ ހިނގާބަ ގުޅުވާލެވޭތޯ ބަލާ. ނުގުޅުވޭ ދޯ. ޒާގެ ނުގުޅުވޭ. ދެން އެއަށްފަހު ރާ. ރާގެ ފަހަތުން އެބައިން ކާފެއް. ކާފަކީ ގުޅުވޭ އަކުރެއް ނޫން. ނުގުޅުވޭ އަކުރުތަކުގެ ތެރޭގަ ހިމެނޭ އަކުރެއް ނޫން. ހިނގާބަ ގުޅުވޭތޯ ބަލާ. ކާފެއްވެސް ނުގުޅުވޭ. އެ ކީއްވެ؟ ވަރަށް މޮޅު، މާޝާﷲ. އެއީ ރާގެ ފަހަތަށް އަންނާތީވެ. އެހެންވީމަ ވާވް، ޒާ، ރާ މި ތިން އަކުރު މިއިނީ އެއްގޮތަކަށް ބައްޓަން. އެހެންވީމަ މި ތިން އަކުރު އެއްވެސް ކަލިމައިގެ ކުރިއަކަށް އައިސްގެނެއް ނުގުޅުވޭ. އެހެންވީމަ އެއްވެސް އަކުރެއްގެ ކުރިއަކަށް މި އަކުރުތަކެއް ނުގުޅުވޭނެ. އެހެންވީމަ މި އަކުރުތައް މިހިރީ ނުގުޅި ހަމަ މި ކަލިމަ އިން ގޮތަށް. ވިޒްރަކަ. އެހެން މިހާރު މި ކުދިންނަށް ހަތަރު އަކުރުގެ ކަލިމަ ގުޅުވައިގެން ލިޔަން އެނގޭނެ ކަމަށް މިސް އުންމީދު ކުރަނީ. ތިން އަކުރުގެ ކަލިމާގަ ލިޔެލާފި ވަކިކޮށްލައިގެން، ހަތަރު އަކުރު ކަލިމަ ތިކުދިން ތި ކިޔާލީ ގުޅުވާލައިގެން ލިޔާނެ ގޮތްވެސް، ކިޔާލާފަ ލިޔާނެ ގޮތްވެސް. ކޮބާ ދެން ހިނގާބަލަ މަސައްކަތެއް ކޮށްލަން. މިއަދުގެ މަސައްކަތުގަ ތިކުދިން ފާހަގަކޮށްލަން މި ސޫރަތް ރަނގަޅަށް ތިކުދިން ބަލާލާފަ ކިޔާލަން. އެއަށްފަހު ސޫރަތުން ފާހަގަކޮށްލަދޭންވީ ހަތަރު އަކުރުގެ ކަލިމަތައް. ކޮބާ؟ ހުރިހާ ކުދިން ހިނގާބަ ހަތަރު އަކުރު ކަލިމަތައް ހޯދާލެވޭތޯ ބަލަން މި ސޫރަތުން. އެހެން ފުރަތަމަ އާޔަތުގަ މިއިނީ ވައްތީނި ވައްޒައިތޫން. މި އާޔަތެއްގަ ދެވަނަ އާޔަތް ފުރަތަމަ ކަލިމަ މިއިނީ ވަތޫރި ސީނީން. އެހެންވީމަ ވަތޫރި މި ވާވް، ތޯ، ވާވް، ރާ. މި އެބަ ހަތަރު އަކުރު ހިމެނޭ. ދެން ތިންވަނަ އާޔަތް. وهذا البلد الأمين. ދޫކޮށްލާފަ ދެން ހިނގާބަ ހަތަރުވަނަ އާޔަތް ބަލާ. لقد خلقنا الإنسان في أحسن تقويم. މި އަޙްސަނި، އަލިފް، ހާ، ސީން، ނޫން. އަޙްސަނި. ދެން ފަސްވަނަ އާޔަތް، ثُمَّ رَدَدْنَاهُ أَسْفَلَ سَافِلِينَ. މި އާޔަތުގަ މިއިންނަނީ އަސްފަލަ، އަލިފް، ސީން، ފާ، ލާމް. ހަތަރު އަކުރު އެ ހިމެނެނީ. ދެން އެންމެ ހަވަނަ އާޔަތް. މި ފަހު އާޔަތެއް އަދީބެއް ދެ އާޔަތް އިތުރަށް. إِلَّا الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ فَلَهُمْ أَجْرٌ غَيْرُ مَمْنُونٍ. މި އާޔަތުގަ މި ހިމެނެނީ ފަލަހުމް، ފާ، ލާމް، ހާ، މީމް. ފަލަހުމް. ދެން ހަތްވަނަ އާޔަތުގަ فَمَا يُكَذِّبُكَ بَعْدُ بِالدِّينِ. ދޫކޮށްލާފަ، أَلَيْسَ اللَّهُ بِأَحْكَمِ الْحَاكِمِينَ. މި އާޔަތުގަ މި އަލައިސަ. އެހެން ރޮނގު ދަމާލާފަ ހިނގާބަލަ ދެން މި ކަލިމަތައް ކިޔާލަމާ. ފާހަގަކޮށްލެވުނު ކަލިމަތަކުގެ ތެރެއިން ބައެއް ކަލިމަ މިސް ހަތަރު އަކުރު ކަލިމާގެ ތެރޭގަ ދެންމެ ބަލާލި ސޫރަތުގަ ހިމެނުނު އާޔަތްތަކުގެ ތެރެއިން ބައެއް ކަލިމަތައް. وَالطُّورِ، أَسْفَلَ، فَلَهُمْ. މިގޮތަށް ލިޔެފަ ހުރި ކަލިމަތަކެއް ހުރި. ދެން މިގޮތަށް ހިނގާބަލަ މި ކަލިމަތައް އަކުރު ވަކިކޮށްލައިގެން ލިޔެލަން. ތިކުދިން މަސައްކަތީ މި އަކުރު ވަކިކޮށްލަން. ދެން ފުރަތަމަ ކަލިމާގަ މިއިންނަނީ ކޮން އަކުރެއް؟ ވާވް. ދެން ޠާ. ދެން ކޮން އަކުރެއްބާ؟ ވާވް، ރާ. މި ހަތަރު އަކުރު ހިމެނޭ. ދެން ދެވަނަ ކަލިމާގަ މިއިންނަނީ އަލިފް، ސީން، ފާ، ލާމް. ތިންވަނަ ކަލިމާގަ ހިމެނެނީ ފާ، ލާމް، ހާ، މީމް. މިހާރު މި އަކުރުތައް ވަކިކޮށްލައިގެން. ދެންމެ ކިޔާލަދިން ކަލިމަތައް އަކުރުތައް ވަކިކޮށްލި ކަލިމަތައް އަނެއްކާސް މިއިނީ ތިކުދިންނަށް ފެންނާނެހެން ވަކިވަކިން ލިޔެފަ. ދެން ހިނގާބަލަ މި އަކުރުތައް ތިކުދިންނަށް ގުޅުވާލައިގެން ލިޔަން ފަސޭހަވާނީ ކޮން ގޮތެއްތޯ ބަލާލަން. އެހެން މި އަކުރުތައް ގުޅުވައިގެން އެ އަކުރުތަކަށް އެ އަންނަ ބަދަލުތައް ބަލާލާނެ. އެހެންމަ ވާވް، ވާވްގެ ފުރަތަމަ ވާވް އިނީމަ ވާވް އެއްވެސް ބަދަލެއް ނާދޭ. ދެން އެއަށްފަހު ޠާ. ޠާ އަކަށްވެސް ހަމަ ރީތިކޮށް ޠާ ގުޅޭ ގޮތަށް ދެން އޭނީ. ދެން އޭނީ ޠާގެ ފަހަތަށް ވާވް. ޠާ އޭނީ ވާވަށް ގުޅުވާލަން މި ރެޑީވެފަ. އެއަށްފަހު ވާވް. ވާވް ވެސް އޭނީ ޠާޔާ ގުޅުވާލެވޭ ގޮތަށް. އެހެން ވާވްގެ ކުރިއަށް ޠާ އަންނާތީ ވާވް ގުޅުވާލެވުނު. އެއަށްފަހު ވާވްގެ ފަހަތަށް މިއިނީ ރާ. ގުޅުވޭނެ ބާ؟ ވާވްގެ ފަހަތަށް އެއްވެސް އަކުރެއް އައިސްގެން ނުގުޅުވޭނެ. އެހެންވީމަ ރާއެއް ވެސް ނުގުޅުވޭ. އެހެންވީމަ وَالطُّورِ މި ކަލިމަ ގުޅުވާލެވޭނެ ގޮތް ތިކުދިންނަށް މިހާރު ދެއްކޭ. އެއަށްފަހު އަސްފަލަ، އަސްފަލާގެ މިއިންނަނީ އަލިފް، އަލިފާ ސީނާ ގުޅުވާލެވޭ؟ ނުގުޅުވޭ. އެހެންވީމަ އަލިފް ވަކިން އިންނާނެ. ދެން ސީނު ގުޅުވައިގެން ލިޔާއިރުގަ ފުރަތަމަ ސީނު ލިޔަންޏާ އިންނާނެ މިގޮތަށް. އެހެންވީމަ އެއަށްފަހު ސީނުގެ ފަހަތަށް ފާ ލިޔަން މިއިންނަނީ. އެހެންވީމަ ފާ ލިޔަން ރެޑީވެފަ. ދެން ފާ ވެސް އިންނަނީ ފާގެ ފަހަތުން އެހެން އަކުރެއް އިނީމަ އެ އަކުރަށް ރެޑީ. އެ ފާގެ ފަހަތުން މިއިނީ ލާމް. އެހެން ލާމަށް ގުޅުވާލާނެ ގޮތް. ދެން އެއަށްފަހު ފަލަހުމް މި ކަލިމަ، މި ކަލިމާގެ މިއިނީ ފާ ފުރަތަމަ. އެ ފާޔާ އެއްކަ ކުރިން ވެސް ހަމަ ދިޔަ ކަލިމާގެ މިއިނީ ލާމާ ފާޔާ ގުޅުވާލާނެ ގޮތް ތިކުދިންނަށް މިހާރު އެނގޭނެ. ދެން ލާމް، ލާމްގެ ފަހަތަށް ވެސް އިތުރު އަކުރެއް އިނީމަ އިނީ ލާމް ވެސް ރެޑީވެފަ ގުޅުވާ. އެހެން ލާމްގެ ފަހަތަށް ހާ ގުޅުވޭ. ދެން ހާގެ ފަހަތުން މިއިނީ މީމް. ހާ މީމް ވެސް ގުޅުވާލެވޭ. އެހެން މި ކަލިމާގެ ހުރި ހުރިހާ އަކުރެއް ވެސް ގުޅުވާލެވޭ. ހިނގާބަލަ ދެން ކިޔާލަން. وطور. ގުޅުވާލީމަ މި ކިޔަނީ وطور. أسفل فلهم. މި ހަތަރު އަކުރުގެ ކަލިމަ ގުޅުވާލާނެ ގޮތް، ގުޅުވައިގެން ލިޔާނެ ގޮތް މިހާރު ތި ކުދިންނަށް މި ދަސްވީ. ކޮބާ ދެން ހިނގާ މިއަދުގެ މަސައްކަތަށް. އަދި މިއަދުގެ މަސައްކަތަށް ދިޔުމުގެ ކުރިން ތި ކުދިން ހަނދާން އާކޮށްލާ. މިއަދު މި ކިޔާލަދެވުނީ ކޮން ބައިތަކެއް ތި ކުދިންނަށް؟ ހަތަރު އަކުރުގެ ކަލިމަ ލިޔާނެ ގޮތާ ކިޔާނެ ގޮތް، ދެން އަކުރުތައް ވަކިކޮށްލާނެ ގޮތް ތި ކުދިންނަށް ދަސްވެގެން ހިނގައްޖެ. އެގޮތުން މިއަދުގެ ފުރަތަމަ މަސައްކަތުގެ ގޮތުގަ މިއިނީ ސޫރަތެއް ދެވިފަ. އެ ސޫރަތުން ތި ކުދިން ފާހަގަކޮށްލަންވީ ހަތަރު އަކުރުގެ ކަލިމައިގެ ތެރެއިން ފަސް ކަލިމައެއް. ސޫރަތުން ހަތަރު އަކުރުގެ ފަސް ކަލިމަ ހޯދުމަށްފަހު ތި ކުދިންގެ ކުޑަފޮތުގަ ލިޔެލާނެ. އެއަށްފަހު ލިޔުނު ކަލިމަތައް ބަލައިގެން ރީތިކޮށް ކިޔާލާނެ. ކިޔާލާފަ ވީޑިއޯ ކޮށްލާ، ތި ކުދިން ކިޔާތަން ވީޑިއޯ ކޮށްލާ މިސްއަށް ވައިބަ ކޮށްލާނެ. އެއަށްފަހު ވީޑިއޯ ވައިބަ ކުރާއިރު ލިޔުނު ކަލިމަތައް ވެސް ފޮޓޯ ނަގައިގެން ފޮނުވާލަންވާނެ. ދެން ތި ކުދިން ސަމާލުކަން މި ދޭންޖެހެނީ ވީޑިއޯ އަދި ފިލާވަޅު ފޮޓޯ ނަގާ ވައިބަ ކުރާއިރުގަ ތި ކުދިންގެ ނަމާ ކްލާސް ރަނގަޅަށް ޖަހާލަންވާނެ. ދެން ތި ކުދިން މި ފިލާވަޅު ހަދާނީ ކުޑަފޮތުގަ ސުރުހީ ގޮތުގަ ހަތަރު އަކުރުގެ ކަލިމަ ޖަހާލާފަ، އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ފަސް ކަލިމަ ލިޔެލަން މިޖެހެނީ. ދެން ކޮންމެ ކަލިމައެއް ތި ކުދިން ލިޔާއިރުގަ އަބަދުވެސް ޖެހިޖެހިގެން ނުލިޔާތި، ވަކި ވަކިން ކަލިމަތައް ލިޔާނެ. ދެން އެއްރޮނގު ދޫކޮށްލާފަ އަރަބި އަކުރުތައް ލިޔާއިރުގަ ލިޔެލަންވާނެ. ދެން މަސައްކަތް. ދެވަނަ މަސައްކަތުގެ ގޮތުގަ މިއިނީ އަންނަނިވި ކަލިމަތައް ކިޔުމަށްފަހު އަކުރުތައް ވަކިކޮށްގެން ރީތިކޮށް ލިޔާށޭ. މިހާރު މިއިނީ ހަތަރު އަކުރުގެ ކަލިމަތައް، މި ކަލިމަތައް ވަކިކުރަންވީ. އަކުރުތައް ވަކިކޮށްލަން. ކަލިމާގެ މިހުރި އަކުރުތައް ވަކިކޮށްލައިގެން ލިޔަންވީ. ދެން ތިންވަނަ މަސައްކަތުގެ މިއިންނަނީ އަންނަނިވި އަކުރުތައް ގުޅުވައިގެން ރީތިކޮށް ލިޔާށޭ. ދެން ތިންވަނަ މަސައްކަތުގެ ގޮތުގަ މިއިންނަނީ ވަކިކޮށްފަ ހުރި އަކުރުތަކެއް ތިކުދިން ޖެހޭނެ މި އަކުރުތައް ގުޅުވާލައިގެން ލިޔަން. އެހެންވީމަ ތިކުދިން މި ގުޅުވައިގެން ލިޔާއިރުގަ ވެސް ސަމާލުކަން ދޭންޖެހޭ ނުގުޅުވޭ އަކުރުތަކަކީ ކޮބައިކަމާ، އެ އަކުރުތައް ގުޅުވޭނީ ކިހިނެއްކަން. އެހެން މިސް ކިޔައިދީފަ ހުންނާނެ. އެހެން އެބައި ރަނގަޅަށް ސަމާލުކަން ދީގެން ކިޔާފަ ތިކުދިން މި މަސައްކަތް ފުރިހަމަކޮށް. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މި މަސައްކަތް ނިންމާލާފަ ފޮޓޯ ނަގާލާފަ މިސްއަށް ވައިބަ ކޮށްލާނެ ކަމަށް. މިއަދުގެ ފިލާވަޅުތައް މިހާރު މި ނިމުނީ. އަދި އެއްފަހަރު ހިނގާބަ މިއަދުގެ ސަކްސެސް ކްރައިޓީރިއާ ތިކުދިން ބަލާލަން. ސަކްސެސް ކްރައިޓީރިއާއަކީ ހަތަރު އަކުރުގެ ކަލިމަ ގުޅުވައިގެން ކިޔުން. ދެން ހަތަރު އަކުރުގެ ކަލިމައިގެ އަކުރުތައް ގުޅުވައިގެން ލިޔުން. ހަތަރު އަކުރުގެ ކަލިމައިގެ އަކުރުތައް ވަކިކޮށްގެން ލިޔުން. އެހެން މިއަދު ތިކުދިން ކާމިޔާބުވާނީ ފިލާވަޅުގަ ކިޔައިދީފަ ފަދައިން އަކުރުތައް ކިޔުމާ، ދެން އަކުރުތައް ގުޅުވައިގެން ލިޔުމާ، އަކުރުތައް ވަކިކޮށްގެން ލިޔަން އެނގުނީމަ ތިކުދިންނަށް މިއަދު މި ކިޔައިދިން ފިލާވަޅު ހާސިލް ވެގެން ދާނެ. މި ހަފްތާވެސް މިސްއާއެކު ތި ހޭދަކޮށްލި ވަގުތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS Tele Class.